안 들어오는 것 같아요. 너무 느낌. 약간 머릿속. 여긴 너무 예쁘다. 땜보치에는 자연이 드는 감동을 상생하게 전하고 있습니다. 형이 상생이 아니다도 이렇게 예뻐요. 눈은 진짜 열심히 있습니다. 너무 좋아서 너무 좋아서. 아 보여요. 아 보여요. 이렇게 동봉으로 막 붙여서 막 예쁘다. 이렇게 올라와서 공기랑 바람이랑 내 눈으로 직접 이렇게 간직하는 걸 바라봐요. 너무 예쁘다. 힘들긴 했지만 너무 아름답다. 이렇게 해봐. 특히 공중 촬영은 물론 소중 촬영 등 다양한 기술이 있습니다.